హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్ష ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, పల్నాడు జిల్లా నరసరావుపేట గ్రామంలో జరుగుతున్నటువంటి జాతీయ స్థాయి ఒంగోలు జాతి బండలాగడి పోటీలండి. ఈరోజు మొదటి రోజు. ఈరోజు టచ్పల్ విభాగం పోటీలండి. ఆ టచ్పల్ విభాగం పోటీలకు వచ్చినటువంటి జత అండి బిఎల్ఆర్ బుల్స్ బైరెడ్డి లక్ష్మిరెడ్డి గారు, బండే ఆత్మకూరు గ్రామం, బండే ఆత్మకూరు మండలం, నంద్యాల జిల్లా వారి టచ్పల్ విభాగం గిత్తలండి. బిఎల్ఆర్ బుల్స్ బైరెడ్డి లక్ష్మిరెడ్డి గారు, బండే ఆత్మకూరు గ్రామం, బండే ఆత్మకూరు మండలం, నంద్యాల జిల్లా వారి టచ్పల్ గిత్తలండి.